بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ހުރިހާ ކުދިންނަށްވެސް ޓެލެކްލާސްއަށް މަރުޙަބާ. މިއަދު ތި ހުރިހާ ކުދިންނާވެސް މި ބައްދަލުކޮށްލީ ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ޤުރުއާން މުދައްރިސް އާދަމް ޝާމް. ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ސަރ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މިއަދުވެސް ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިންވެސް ސަރއާ އެއްކޮށް ދުޢާ ކިޔާލަން ހިނގާ. الحمد لله رب العالمين، الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ނިމިދިޔަ ހަފްތާގަ ސަރ ވާނެ ތިކުދިންނަށް ބަލާން ކިޔުމުގެ ފިލާވަޅެއް ނަގާދީފަ. އެއީ ސޫރަތުލް ބަޤަރާގެ 30 ވަނަ އާޔަތުން ފެށިގެން ސޫރަތުލް ބަޤަރާގެ 37 ވަނަ އާޔަތުގެ ނިޔަލަށް. ސަރ އުއްމީދު ކުރަނީ މިހާރު އެ ފިލާވަޅު ހުރިހާ ކުދިންވެސް ވަރަށް ރަނގަޅަށް ފަރިތަކޮށްލާނެ ކަމަށް. އަދި އެ ފިލާވަޅު އެއްކޮށް ފަރިތަ ނުކުރެވޭ ކުދިން ކުޑަކުޑަ ހިތްވަރަކާ އެއްކޮށް ފިލާވަޅު އެއްކޮށް ފަރިތަކޮށްލާނެ ކަމަށްވެސް ސަރ އުއްމީދު ކުރަން. މިއަދު ސަރ ތި ކުދިންނަށް ނަގާދޭނީ ކީރިތި ޤުރުއާން ނުބަލާ ކިޔުމުގެ ފިލާވަޅެއް. މިއަދު ތި ކުދިންނަށް ސަރ ނަގާދޭނެ ފިލާވަޅަކީ ސޫރަތު ޝަމްސްގެ އެއްވަނަ އާޔަތުން ފެށިގެން ސޫރަތު ޝަމްސްގެ 15 ވަނަ އާޔަތުގެ ނިޔަލަށް. އެންމެ ފުރަތަމަ ކަމަކަށް ސަރ މިއަދު ތި ކުދިންނަށް ސޫރަތު ޝަމްސްގެ ކުޑަކުޑަ ތަޢާރަފެއް ދޭނަން. އެގޮތުން އެންމެ ފުރަތަމަ ސޫރަތު ޝަމްސްގެ މާނަ. އައްޝަމްސް، އެ ސޫރަތުގެ މާނަޔަކީ، އައްޝަމްސްގެ މާނަޔަކީ އިރު. ދެވަނަ ކަމަކަށް ސަރ ތި ކުދިންނަށް ކިޔާލަދޭނީ ސޫރަތު ޝަމްސްގަ އައިސްފަވާ ބައެއް ވާހަކަތައް. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ބަލާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތުގަ ލައްވާފައިވާ ފުރިހަމަ މަޚްލޫޤުންތަކުގެ ވާހަކަތައް ބަޔާން ކުރައްވާފަވޭ. އެގޮތުން އިރާއި، ހަނދާއި، ދުވާލާއި، ރޭގަނޑާއި، އަދި ނަފްސުތަކުގެ ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. އޭގެ އިތުރުން ކާމިޔާބު ނަފްސާއި ނާކާމިޔާބު ނަފްސުގެ ތަފާތުވެސް ވަނީ ބަޔާން ކުރައްވާފަ. ހަމަ އެހެންމެ މި ސޫރަތުގަ ވަނީ ޞާލިޙް ޢަލައިހިއްސަލާމް ފޮނުވުނު ސަމޫދު ބާގާގެ މީހުން، އެމީހުން އިމްތިޙާނު ކުރެވުނު ގޮތުގެ ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. އެގޮތުން ހުރިހާ ކުދިން ވެސް ހާއްސަ ގޮތެއްގަ ޙިފްޒު ފިލާވަޅުތައް، ނުބަލާ ކިޔާ ފިލާވަޅުތައް ތިކުދިން ދަސްކުރާއިރު، ކީރިތި ޤުރުއާން ތަރުޖަމާ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ، އެތަކެއް ފިލާވަޅުތަކެއް، އެތަކެއް ޢިބްރަތްތަކެއް ކީރިތި ޤުރުއާން ތަރުޖަމާ ބަލައިން ތިކުދިން ފިލާވަޅުތައް ދަސްކުރުމުން ތިކުދިންނަށް ލިބިގެން ދާނެ. ހަމަ އެހެންމެ ފިލާވަޅުތައް ތިކުދިން ދަސްކުރާއިރު، އާޔަތްތަކުގެ ތަރުތީބުވެސް ވަރަށް ފަސޭހައިން ތިކުދިންނަށް އިންޝާﷲ މާނައެއް ބަލައިގެން ދަސްކުރާ ކަމުގަ ވާނަމަ ތިކުދިންނަށް ދަސްވެގެން ދާނެ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުގެ މަޤްޞަދު ނުވަތަ މިއަދުގެ ފިލާވަޅުން ތިކުދިން ދަސްކުރާނީ ކޮން ބައެއްތޯ ސަރ ތިކުދިންނަށް ކިޔާލަދޭނަން. އެންމެ ފުރަތަމަ ކަމަކަށް، ސޫރަތު ޝަމްސް ތަޖްވީދުގެ ޙުކުމްތަކުގެ ތެރެއިން މީމް ސުކުން ރަނގަޅަށް އަދާކޮށްގެން ނުބަލާ ކިޔަން. މީ މިއަދު ތިކުދިން ފިލާވަޅުން ދަސްކުރާނެ ބަޔަކީ. ދެން ސަރ ތިކުދިންނަށް ކިޔާލަދޭނީ މިއަދު ފިލާވަޅުން ކިހާ މިންވަރެއް ޙާޞިލްކޮށްގެންތޯ ތިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ. އެގޮތުން މިއަދު ކާމިޔާބު ކުއްޖަކަށް ވާނީ ސޫރަތު ޝަމްސްއިން މަދުވެގެން ހަ އާޔަތް ތަޖްވީދުގެ ޙުކުމްތަކުގެ ތެރެއިން މީމް ސުކުން ރަނގަޅަށް އަދާކޮށްގެން ނުބަލާ ކިޔަން އެނގުމުން. އިންޝާﷲ ސަރ މިއަދު ތި ހުރިހާ ކުދިންނަށް ވެސް މަސައްކަތް ކޮށްދޭނަން މަދުވެގެން ހަ އާޔަތް ފިލާވަޅު ނިމުމުގެ ކުރިން ތިކުދިންނަށް ދަސްކޮށްލަދެވޭތޯ. ސަރ ފިލާވަޅު އެއްކޮށް ނަގާދިން ކަމުގަ ވިޔަސް، ސަރ އިންޝާﷲ މަސައްކަތް ކޮށްދޭނީ ހުރިހާ ކުދިންނަށް ވެސް މަދުވެގެން ހަ އާޔަތް ދަސްކޮށްލަދެވޭތޯ. އެގޮތުން މިއަދުގެ ފިލާވަޅަށް ތިކުދިން ބޭނުންވާނީ ނޯޓް ފޮތެއް އަދި ފަންސޫރެއް. ސަރ ތި ހުރިހާ ކުދިންނަށް ވެސް ނޯޓް ފޮތެއް އަދި ފަންސޫރެއް ކައިރީގަ ބޭއްވުމުގެ ކުރިން ސަރ ގުނާލާނަން 10ކާ ހިސާބަށް. 10ކާ ހިސާބަށް ގުނާލަން ވަރަށް ކޮންމެ ކުއްޖެއް ކައިރީގަ ވެސް ނޯޓް ފޮތެއް އަދި ފަންސޫރެއް ބާއްވަން ވާނެ. އެހެންވީމަ ސަރ ގުނަން ފަށާނަން. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. މާޝާﷲ. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. އެހެންވީމަ ސަރ މިއަދު އެންމެ ފުރަތަމަ ތިކުދިންނަށް ކިޔާދޭނީ ފިލާވަޅުގަ އެންމެ ފުރަތަމަ ހަ އާޔަތް ތަސްވީރުން. ސަރ ހަ އާޔަތް ތިކުދިންނަށް ތަސްވީރުން ކިޔާދިނުމުގެ މަޤްޞަދަކީ، ތިކުދިންނަށް އެންމެ ފުރަތަމަ ހަ އާޔަތް ފަސޭހަކަމާއެކު ދަސްކޮށްދިނުން. އެގޮތުން ކޮންމެ އާޔަތެއްގެ ވެސް ފުރަތަމަ ކަލިމަ ސަރ ވާނީ ނަގާދީފަ. އަދި އެ ކަލިމަޔާ ގުޅޭ ފޮޓޯ ވެސް ސަރ ތިކުދިންނަށް ދައްކާލަދޭނަން. އެންމެ ފުރަތަމަ ކަލިމަ. އެންމެ ފުރަތަމަ ކަލިމަޔަކީ އައްޝަމްސް. އައްޝަމްސްގެ މާނަޔަކީ އިރު. ސަރ ކޮންމެ ކަލިމައެއް ވެސް ދައްކާލީމަ ތިކުދިން ވާނެ ތިކުދިންގެ ނޯޓް ފޮތުގަ ކަލިމަ ނޯޓް ކޮށްލަން. އެ ކަލިމަ ނޯޓް ކޮށްލާފަ އަދި އެ ކަލިމާގެ މާނަ ލިޔެލަން ވާނެ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކަލިމަ. ހުރިހާ ކުދިން ވެސް އެ ކުއްޖެއްގެ ނޯޓް ފޮތުގަ އެކެއް ޖަހާލުމަށް ފަހު، ދެން އެ ކަލިމާގެ މާނަ ލިޔެލާނީ. އެހެމަ އެކެއް ޖަހާލާފަ، އައްޝަމްސް، އޭގެ ފަހުގަ ތި ހުރިހާ ކުދިން ވެސް ލިޔެލާނީ އިރު. ތި ހުރިހާ ކުދިން ވެސް ކަލިމަ ލިޔަމުން ގެންދާ ގަޑީގަ ސަރ ތި ހުރިހާ ކުދިންނަށް ވެސް ކޮންމެ އާޔަތެއްގެ މާނަޔަށް ކޮންމެސް މިންވަރަކަށް އަލިއަޅުވާލަދޭނަން. އެހެމަ ހުރިހާ ކުދިން ވެސް މިގަޑީގަ ލިޔަމުން ގެންދާނެ. އައްޝަމްސް ޖަހާލާފަ، އައްޝަމްސް އޭގެ މާނަ ތިކުދިން ލިޔެލާނެ. އެގޮތުން އެންމެ ފުރަތަމަ އާޔަތަށް ބަލާލާއިރު، އެންމެ ފުރަތަމަ އާޔަތުގަ ﷲ ތަޢާލާ އިރާއި އޭގެ އަލިކަން ގަންދެއްވާ ވަޙީ ކުރައްވާ. އެގޮތުން އެ އިރުގެ ބާރުގަދަ އަލިކަމުން އިރު އަރާ ހިނދު ދުވާލު އަލިކޮށްދޭ އިރެވެ. މިހާރު މިވަގުތުކޮޅު ތެރޭގަ ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ރީތިކޮށް ނޯޓް ކޮށްލަން. ހަމަ އެންމެ ފުރަތަމަ ތި ހުރިހާ ކުދިން ވެސް ތި ނޯޓް ކޮށްލީ އައްޝަމްސް، އެއީ އެންމެ ފުރަތަމަ އާޔަތުގެ އެންމެ ފުރަތަމަ ކަލިމަ. ދެވަނަޔަށް ތިކުދިން ނޯޓް ކޮށްލަން ޖެހޭ ކަލިމަޔަކީ އަލްޤަމަރު. އަލްޤަމަރުގެ މާނަޔަކީ ހަނދު. އަލްޤަމަރުގެ މާނަޔަކީ ހަނދު. ހުރިހާ ކުދިން ވެސް ނޯޓް ފޮތުގަ ދޭއް ޖަހާލާފަ، އަލްޤަމަރު އެހެން ލިޔެލުމަށް ފަހު، ދެން މާނަ ލިޔެލާނީ. އަލްޤަމަރުގެ މާނަޔަކީ ހަނދު. ސަރ ދެވަނަ އާޔަތުގެ މާނައަށް އަލިއަޅުވާލާނަން. އެގޮތުން ދެވަނަ އާޔަތުގަ އެކަލާނގެ ހަނދު ގަންދެއްވައޭ. އެއީ އެ ހަނދު އިރުއޮއްސުމުން ރޭގަނޑަށް އަރާ އޭގެ ނޫރުން ރޭގަނޑު އުޖާލާކޮށްދޭ ހަނދެވެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތިކޮށް ނޯޓް ފޮތުގަ ނޯޓް ކޮށްލަން ވާނެ. ތިންވަނަ ކަލިމަ. ތިންވަނަ ކަލިމަޔަކީ އައްނަހާރު. މީ ސޫރަތު ޝަމްސްގެ ތިންވަނަ އާޔަތުން އެންމެ ފުރަތަމަ ކަލިމަ. އައްނަހާރު. އައްނަހާރުގެ މާނަޔަކީ ދުވާލު. އައްނަހާރު މި ކަލިމާގެ މާނަޔަކީ ދުވާލު. ހުރިހާ ކުދިން ވެސް ނޯޓް ފޮތުގަ ތިނެއް ޖަހާލުމަށް ފަހު، އައްނަހާރު ލިޔެލުމަށް ފަހު، އައްނަހާރު އެ ކަލިމާގެ މާނަ ދުވާލު މިގޮތަށް ލިޔެލަން ވާނެ. ސަރ ކުޑަކޮށް ތިންވަނަ އާޔަތުގެ މާނައަށް އަލިއަޅުވާލާނަން. އެގޮތުން ތިންވަނަ އާޔަތުގަ އެކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަނީ ދުވާލު ވަގުތޭ. އެއީ އިރު އަރާ ފާޅުވެ ފުރިހަމަވާ ހިނދެއް. މި ވަގުތުކޮޅު ތެރޭގަ ހުރިހާ ކުދިން ވެސް ވާނެ ސަރ ދައްކާލަދޭ ހަ ކަލިމަވެސް ވަރަށް ރަނގަޅަށް ރީތިކޮށް ނޯޓް ފޮތުގަ ނޯޓް ކޮށްލަން. އެގޮތުން ތިންވަނަ ކަލިމަޔަކީ އައްނަހާރު. އައްނަހާރުގެ މާނަޔަކީ ދުވާލު. ހުރިހާ ކުދިން ވެސް ތިނެއް ޖަހާލުމަށްފަހު އައްނަހާރު، އޭގެ ފަހުގަ ލިޔެލާނީ އައްނަހާރު އެ ކަލިމާގެ މާނަ. އައްނަހާރުގެ މާނަޔަކީ ދުވާލު. ހަތަރުވަނަ ކަލިމަ. ހަތަރުވަނަ ކަލިމަޔަކީ އައްލައިލް. އައްލައިލް މި ކަލިމާގެ މާނަޔަކީ ރޭގަނޑު. އައްލައިލް މި ކަލިމާގެ މާނަޔަކީ ރޭގަނޑު. ހުރިހާ ކުދިން ވެސް ނޯޓް ފޮތުގަ ހަތަރެއް ޖަހާލުމަށްފަހު، އައްލައިލް ލިޔެލުމަށްފަހު، ރޭގަނޑު. އައްލައިލް އެ ކަލިމާގެ މާނަޔަކީ ރޭގަނޑު. ތި ހުރިހާ ކުދިން ފޮޓޯއެއް ބަލާލުމުން ވެސް ފެންނާނެ. ތިކުދިންގެ ކަނާތްފަރާތުގަ ދުވާލުގަޑީގެ ފޮޓޯއެއް، ވާތްފަރާތުގަ ދެން ތިކުދިންނަށް އެ ފެނިގެންދަނީ ރޭގަނޑު ވަގުތުގެ ފޮޓޯއެއް. އެހެންމަ ހަތަރުވަނަ އާޔަތުގެ މާނަޔަށް ބަލާލާއިރު، ދުވާލުގެ ވާހަކަ ގަންދެވުމަށް ފަހު، އެއާ ވިދިގެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ގަންދެއްވާ ވަޙީ ކުރައްވަނީ ރޭގަނޑު ވަގުތެއް. އެއީ އިރު އޮއްސި ނިވާވެ ގެއްލިގެންދާ ހިނދެވެ. ފަސްވަނަ ކަލިމަ. ފަސްވަނަ ކަލިމަޔަކީ އައްސަމާ. އައްސަމާގެ މާނަޔަކީ އުޑު. މީ ސޫރަތު ޝަމްސްގެ ފަސްވަނަ އާޔަތުން އެންމެ ފުރަތަމަ ކަލިމަ. އައްސަމާ މާނަޔަކީ އުޑު. ހުރިހާ ކުދިން ވެސް އެ ކުއްޖެއްގެ ނޯޓް ފޮތުގަ ފަހެއް ޖަހާލުމަށްފަހު، އައްސަމާ އެހެން ލިޔެލާފަ، އައްސަމާ އެ ކަލިމާގެ މާނަ ލިޔެލަންވާނެ. އައްސަމާ އެ ކަލިމާގެ މާނަޔަކީ އުޑު. ފަސްވަނަ އާޔަތުގެ ތަރުޖަމާއަށް ބަލާލާނަން. އެކަލާނގެ ދެން ވަޙީ ކުރައްވާފަ ވަނީ އަހަރެމެންގެ މަތީގަ މިވާ އެއްވެސް ތަނބެއް ނެތި އުފުލިފައިވާ އައިބެއް ނެތް އުޑު ގަންދެއްވައެވެ. އަދި އެ ފުރިހަމަ އުޑު ބިނާ ކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެވެ. ތި ހުރިހާ ކުދިންނަށް ވެސް އެނގެންދާނެ، ތިކުދިން އުޑަށް ބަލާލުމުން ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަން ވަރަށް ފުރިހަމަޔަށް ފެނިގެންދޭ. އެގޮތުން އެއްވެސް ތަނބަކާ ނުލާ، އެއްވެސް އައިބަކާ ނުލާ ﷲ ތަޢާލާ ވަނީ އުޑު ހައްދަވާފަ. ހުރިހާ ކުދިން ފަސްވަނަ ކަލިމަޔަކީ އައްސަމާ. އައްސަމާ އެ ކަލިމާގެ މާނަޔަކީ އުޑު. ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރީއްޗަށް އެ ކުއްޖެއްގެ ނޯޓް ފޮތުގަ ލިޔެލަން. ހަވަނަ ކަލިމަ. ހަވަނަ ކަލިމަޔަކީ އަލްއަރްޟު. އަލްއަރްޟު އެ ކަލިމާގެ މާނަޔަކީ ބިން. ހަވަނަ ކަލިމަޔަކީ އަލްއަރްޟު. އަލްއަރްޟު އެ ކަލިމާގެ މާނަޔަކީ ބިން. ހަވަނަ ކަލިމަޔަކީ ސޫރަތު ޝަމްސްގެ ހަވަނަ އާޔަތުން އެންމެ ފުރަތަމަ ކަލިމަ، އަލްއަރްޟު. ހުރިހާ ކުދިން ވެސް ނޯޓް ފޮތުގަ ހައެއް ޖަހާލުމަށްފަހު، އަލްއަރްޟު އެހެން ލިޔެލާފަ، ދެން ލިޔެލާނީ އެ ކަލިމާގެ މާނަ. އަލްއަރްޟު އެ ކަލިމާގެ މާނަޔަކީ ބިން. ހަވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ގަންދެއްވާ ވަޙީ ކުރައްވަނީ ބިމެވެ. އެ ތަނަވަސް ބޮޑު ބިން އިންސާނުންނަށްޓަކާ ފަތުރުއްވަވާ އެބައިމީހުން ދިރިއުޅޭނެ ތަނެއް ގޮތުގަ ލެއްވި ފަރާތަކީ ކުޅަދުންވަންތަ ﷲ އެވެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތިކޮށް ލިޔެލަންވާނެ. މާޝާﷲ. ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅު. ސަރ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ދެންމެ ސަރ ކިޔާދިން ހަ ކަލިމަ ވަރަށް ރަނގަޅަށް ރީއްޗަށް ނޯޓް ކޮށްލާނެ ކަމަށް. ސަރ އެ ކަލިމަތައް ތިކުދިންނަށް ކިޔާދިނުމުގެ މަޤްޞަދަކީ ތިކުދިންނަށް މުޞްޙަފުން އެހެން ސޫރަތެއް ކިޔެވި ކަމުގަ ވިޔަސް އެ ހަ ކަލިމަ ފެނުމުން ތިކުދިންނަށް އެ ކަލިމާގެ މާނަތައް ތިކުދިންނަށް އެނގިގެން ދާނެ. އަދި މިއަދު ތިކުދިން މި ދަސްކުރާ ސޫރަތްކަމަށްވާ ސޫރަތު ޝަމްސް ތިކުދިން ވަރަށް ފަސޭހަކަމާއެކު ތިކުދިންނަށް ފުރަތަމަ ހަ އާޔަތް ދަސްވެގެން ދާނެ. އަދި ތަރުތީބު ވެސް ވަރަށް ފަސޭހައިން ތިކުދިންނަށް ދަސްވެގެން ދާނެ. ޝަމްސު ސޫރަތުގަ ވަނީ ދެންމެ ސަރ ކިޔާދިން ކޮންމެ ކަލިމައެއްގެ ކުރިއަށް ވާވް އަބަފިލި ޖެހިގެން ތިކުދިން ފަށާއިރު ކިޔަންވާނެ. ސަރ މިއަދު ތިކުދިންނަށް ސޫރަތު ޝަމްސް މިހާ ހިސާބުން ނަގާދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والشمس وضحاها. والقمر إذا تلاها. والنهار إذا جلاها. والليل إذا يغشاها. والسماء وما بناها. والأرض وما طحاها. ونفس وما سواها. فألهمها فجورها وتقواها. قد أفلح من زكاها. وقد خاب من دساها. كذبت ثمود بطغواها. إذ انبعث أشقاها. فقال لهم رسول الله ناقة الله وسقياها. فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها. ولا يخاف عقباها. ސޯ ދެންމެ ތި ހުރިހާ ކުދިންނަށް ވެސް މި ކިޔާލަދިނީ ސޫރަތު ޝަމްސް އެއްވަނަ އާޔަތުން ފެށިގެން ސޫރަތު ޝަމްސްގެ 15 ވަނަ އާޔަތުގެ ނިޔަލަށް. ތިކުދިންނަށް ފެނިގެންދާނެ ސަރ ދެންމެ ސޫރަތް ކިޔާދިންއިރު ބައެއް ކަލިމަތައް ސަރ ހުންނާނެ ރީނދޫ ކުލައިން ފާހަގަކޮށްލަ ދީފަ. އެއީ މީމް ސުކުން ޤަވާއިދުން ސޫރަތު ޝަމްސުން ސަރ ނަގާދީފަވާ ބައެއް ކަލިމަތައް. އެގޮތުން ސަރ އެ ކަލިމަތައް ތިކުދިންނަށް އިތުރަށް ކިޔާލަދޭނަން. އެންމެ ފުރަތަމަ ސަރ ތިކުދިންނަށް ކަލިމަތައް ކިޔާދިނުމުގެ ކުރިން މީމް ސުކުން ޤަވާއިދު ކޮންމެސް ވަރަކަށް ސަރ ތިކުދިންނަށް ކިޔާލަދޭނަން. އެގޮތުން މީމް ސުކުން ޤަވާއިދުގަ ވަނީ ތިން ޙުކުމެއް. އެއީ ޝަފަވީ އިދްޣާމް، ޝަފަވީ އިޚްފާ އަދި ޝަފަވީ އިޡްހާރު. ތިކުދިންނަށް ވަރަށް ފަސޭހަކަމާއެކު މީމް ސުކުން ޤަވާއިދު ދަސްވެގެންދާނެ. ސަރ ކިޔާލަދޭނަން ޝަފަވީ އިދްޣާމްގެ އަކުރު އަދި ޝަފަވީ އިޚްފާގެ އަކުރު. ޝަފަވީ އިދްޣާމްގަ ވަނީ ހަމައެކަނި އެންމެ އަކުރެއް. އެ އަކުރަކީ މީމް ސުކުނުގެ ފަހުގަ މީމް. ޝަފަވީ އިޚްފާގެ ވެސް ވަނީ އެންމެ އަކުރެއް. އެއީ މީމް ސުކުނުގެ ފަހުގަ ބާ. ދެން ބާކީ އިންނާނެ ހަމައެކަނި ޝަފަވީ އިޡްހާރު. ޝަފަވީ އިޡްހާރަކަށް ވާނީ މީމް ސުކުނުގެ ފަހުގަ ކުރިން ތިކުދިންނަށް ކިޔާދިން މީމް ބާ ފިޔަވާ ކޮންމެ އަކުރެއް އައިކަމުގަ ވިޔަސް ވާނީ ޝަފަވީ އިޡްހާރަކަށް. ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމަކީ، ޝަފަވީ އިދްޣާމް އަދި ޝަފަވީ އިޚްފާ އަދާ ކުރެވޭނީ ޣުންނަޔާ އެކުގަ. ދެން ސަރ ތިކުދިންނާ އެއްކޮށް ކަލިމަތައް ފަރިތަކޮށްލާނަން. ސަރ ކަލިމަ ކިޔާދިނީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ސަރގެ އަޑުދަށުން ކަލިމަތައް ކިޔާލަން. އެންމެ ފުރަތަމަ ކަލިމަ. والشمس. މި ކަލިމާގަ ތިކުދިންނަށް ފެނިގެންދާނީ މީމް ސުކުނުގެ ފަހުގަ ސީނެއް. އެ ޙާލަތުގަ ތިކުދިންނަށް އެނގެންދާނެ މީމް ސުކުނުގެ ފަހަތަށް ސީނެއް އަތުވެއްޖެ ނަމަ ވާނީ ކޯއްޗަކަށް؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ޝަފަވީ އިޡްހާރަކަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މީމް ސުކުން ފާޅުކޮށްލުމަށް ފަހު ދެން ކިޔަން ވާނީ. ސަރ ކިޔާލަދޭނަން މި ކަލިމަ. والشمس، والشمس. މިފަހަރު ސަރ ކިޔާލީމަ ހުރިހާ ކުދިން ވާނެ ކިޔާލަން. والشمس. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެވަނަ ކަލިމަ. ދެވަނަ ކަލިމަޔަކީ لهم رسول. މި ކަލިމާގަ ތިކުދިންނަށް ފެނިގެންދާނެ މީމް ސުކުނުގެ ފަހުގަ ރާއެއް. މި ޙާލަތުގަވެސް ވާނީ ޝަފަވީ އިޡްހާރަކަށް. ވަރަށް ރަނގަޅު. ޝަފަވީ އިޡްހާރުގަ ހަމަ މީމް ސުކުން ފާޅުކޮށްލުމަށްފަހު ތިކުދިން ކިޔާލަން ވާނެ. މިފަހަރު ސަރ ކިޔާލީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ކިޔާލަން. لهم رسول، لهم رسول. ވަރަށް ރަނގަޅު. ތިންވަނަ ކަލިމަ. ތިންވަނަ ކަލިމަޔަކީ فدمدم. މި ކަލިމާގަވެސް ތިކުދިންނަށް ފެނިގެންދާނެ މީމް ސުކުނުގެ ފަހުގަ ދާލެއް. ހަމަ ޝަފަވީ އިޡްހާރެއް. އެހެންވީމަ މީމް ސުކުން ފާޅުކޮށްލުމަށްފަހު ތިކުދިން ކުރިއަށް ގެންދަން ވާނެ. فدمدم. މިފަހަރު ސަރ ކިޔާލަން ވާނެ. فدمدم. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަތަރުވަނަ ކަލިމަ. ހަތަރުވަނަ ކަލިމަޔަކީ، ربهم بذنبهم. ތިކުދިންނަށް މި ކަލިމާގަ ފެނިގެންދާނީ މީމް ސުކުނުގެ ފަހުގަ ބާއެއް. އެހެންވީމަ ކުރިން ސަރ ތިކުދިންނަށް ކިޔާދިން ތިން މިސާލާ ތަފާތު މިސާލެއް. އެހެންވީމަ މިފަހަރު މީމް ސުކުނުގެ ފަހުގަ ބާއެއް އައިސް ކޮންކަހަލަ ތަކަށް ވާނީ؟ ޣުންނައާ އެއްކޮށް އަދާ ކުރެވޭނީ. ވަރަށް ރަނގަޅު. މިފަހަރު ވާނީ ޝަފަވީ އިޚްފާއަކަށް. ސަބަބަކީ މީމް ސުކުނުގެ ފަހުގަ ބާއެއް އައިމަ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ޣުންނަ ކޮށްލުމަށްފަހު މިފަހަރު ސަރ ކިޔާލަދިނީމަ ތި ހުރިހާ ކުދިން ވާނެ ކިޔާލަން. ربهم بذنبهم. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ހުރިހާ ކުދިން ވެސް އެކުއްޖެއް އަމިއްލަ ސޫރަތް ކިޔާލާނެ. ސަރ ދައްކާލަދޭނަން، ދައްކާލަދިނީމަ ހުރިހާ ކުދިން ވެސް ސްކްރީން ބަލައިގެން ވަރަށް ރީއްޗަށް ސޫރަތް ކިޔާލަން ވާނެ އެކުއްޖެއް އަމިއްލައަށް. ދެން މިއަދު ސަރ ތިކުދިންނަށް ތިކުދިންގެ އެންމެ ފުރަތަމަ މަސައްކަތް ދައްކާލަދޭނަން. އެންމެ ފުރަތަމަ މަސައްކަތުގަ ސަރ ތިކުދިންނަށް ކުޑަކޮށް އެހީތެރިކަން ފޯރުކޮށްދޭނަން. އެއީ މިފަހަރު ފޮޓޯ ދައްކާލުމަށްފަހު ސަރ ތިކުދިންނަށް ކިޔާލަދޭނަން. އެންމެ ފުރަތަމަ އާޔަތް ފަށާ ކަލިމަ ސަރ ތިކުދިންނަށް ކިޔާލަދޭނަން. ކިޔާލަދިނީމަ ތިކުދިން ކިޔާނީ އާޔަތުގެ ދެން އިންނަ ބައި. ސަރ ފޮޓޯވެސް ދައްކާލަދޭނަން. ފޮޓޯ ދައްކާލާފަ ދެން ސަރ ކިޔާލަދޭނީ އެންމެ ފުރަތަމަ އާޔަތް ފަށާ ކަލިމަ. އެގޮތުން އެންމެ ފުރަތަމަ އާޔަތް. ހުރިހާ ކުދިން ވެސް ބިސްމި ކިޔާލީމަ ކިޔާލަން ވާނެ. بسم الله الرحمن الرحيم. އޯކޭ. އެންމެ ފުރަތަމަ އާޔަތް. ސަރ އާޔަތުގެ ފަށާތަންކޮޅު ތިކުދިންނަށް ކިޔާލަދޭނަން. ކިޔާލަދިނީމަ ތިކުދިން ކިޔާނީ އާޔަތުގެ ދެން އިންނަ ބައި. والشمس. ދެވަނަ އާޔަތް. والقمر. ތިންވަނަ އާޔަތް. والنهار. ހަތަރުވަނަ އާޔަތް. والليل. ފަސްވަނަ އާޔަތް. والسماء. ހަވަނަ އާޔަތް. والأرض. މާޝާﷲ، ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. ދެން މިފަހަރު ސަރ ފޮޓޯއެއް ދައްކާލީމަ ހުރިހާ ކުދިން ވެސް ވާނީ ސަރ ފޮޓޯ ދައްކާލީމަ އެ ފެންނަ ދެ ތަސްވީރުގަ ވާ އާޔަތް ކިޔާލަން. އެގޮތުން ސަރ ދައްކާލަދޭނަން. ހުރިހާ ކުދިން ވެސް ބިސްމި ކިޔާފަ ސޫރަތް ފަށާނީ. ސަރ ފޮޓޯ ދައްކާލީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ކިޔާލަން. އެހެންމަ ދެން ހުރިހާ ކުދިން ވެސް ކިޔާނީ ތިންވަނަ އާޔަތް އަދި ހަތަރުވަނަ އާޔަތް. ދެން ހުރިހާ ކުދިން ވެސް ކިޔާލާނީ ފަސްވަނަ އާޔަތް އަދި ހަވަނަ އާޔަތް. ސަރ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ ފިލާވަޅުން ސޫރަތު ޝަމްސްގެ އެއްވަނަ އާޔަތުން ފެށިގެން ސޫރަތު ޝަމްސްގެ ހަވަނަ އާޔަތަށް މިހާރު ހުރިހާ ކުދިން ވެސް ދަސްކޮށްލާނެ ކަމަށް. ދެން ސަރ ތިކުދިންނަށް ތިކުދިންގެ ދެވަނަ މަސައްކަތް ކިޔާލަދޭނަން. ދެވަނަ މަސައްކަތަކީ ހުރިހާ ކުދިން ވެސް ސޫރަތުގެ ބާކީ އޮތް ބައި ގޭގަ އެއްކޮށް ދަސްކޮށްލުން. ދެވަނަ މަސައްކަތަކީ ޤުރުއާން ދަރިވަރުންގެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 91 އަދި 92 ހުރިހާ ކުދިން ވާނެ ގޭގަ ނިންމާލަން. މިހާ ހިސާބުން ސަރ މިއަދުގެ ފިލާވަޅު ނިންމާލާނަން. ސަރ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ސޫރަތު ޝަމްސް އެކަކުން ފެށިގެން ސޫރަތު ޝަމްސް 15 ވަނަ އާޔަތުގެ ނިޔަލަށް ދަސްކޮށްލާނެ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.